ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ခါချန်နေမြန်မာကနေပရိသတ်များအားလုံးကိုကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာမင်းသိန်ခါရေးသားထားတဲ့မြင်းကပါအကျဉ်းသားဆိုတဲ့ဇာတ်လမ်းရဲ့အပိုင်း၁ကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါရစေရှင်။တံပတီပါမမေမင်းကြီးမှနှစ်ဦးလသည်ထိန်ထိန်သာနေတယ်။အဲ့ဒီလူကလကိုမော့ကြည့်လိုက်တယ်။တံပတီပါမျိုးရဲ့အစွန်ကဖြတ်ပြီးစီးစင်လာတဲ့မြင်းကပါချောင်းနှစ်ပေမှာအဲ့ဒီလူကရောက်ရှိနေတယ်။မြင်းကပါချောင်းရဲ့ရေစီးတံကအဲ့ဒီလူရဲ့တက်ကြွတဲ့စိတ်ကိုလှုံ့ဆော်ပေးနေတယ်လို့ရှိတယ်။မြင်းကပါချောင်းနှစ်ပေမှာအလေးကျပေါက်နေကြတဲ့ဘီဇက်ပင်တို့ကလေမာရင်းနှွဲလျက်ရှိတယ်။မလန်မကန်းမှလှမ်းမိထားတဲ့အဲ့ဒီလူရဲ့မြင်းကညံ့ညူကလေးတွေကိုတပြုတ်ပြုတ်ဝါရင်အဲ့ဒီလူကိုမကြခဏလှမ်းမိကြည့်နေလေတယ်။မြင်းကပါချောင်းနှစ်ပေမှာအရွယ်အစားအမျိုးမျိုးရှိတဲ့ကပ္ပအိုးကြောက်တုံးကြောက်ခဲတို့လည်းရှိတယ်။အဲ့ဒီကြောက်တုံးကြောက်ခဲတို့ကပုံသဏ္ဍာန်အားဖြင့်လည်းအမျိုးမျိုးပုံပုံရှိနေကြတယ်။အဲ့ဒီလူက၄000သဏ္ဍာန်ကြောက်တုံးတုံးပေါ်မှာထားလိုက်တယ်။ပြီးတော့ခါးမှလွှဲထားတဲ့ဓားကိုတအိမ်ကချွတ်လိုက်တယ်။အဲ့ဒီနောက်ဓားကိုသူ့ရဲ့ရှေ့တက်တဲ့မြေပြင်ပေါ်မှာစိုက်လိုက်တယ်။အဲ့ဒီချိန်ကတပ်ပဒီပါမျိုးတွေမှကြက်ရဲတကောင်ရဲ့တော်တန်ကိုကြားလိုက်ရတယ်။အဲ့ဒီကြက်ရဲကတကောင်ကြက်ဖြစ်တယ်။အဲ့ဒီလူကထိန်ထိန်တာနေတဲ့လကိုမော့ကြည့်လိုက်ပြန်တယ်။အဲ့ဒီလကလည်းမွန်းတဲ့နေပြီဖြစ်တယ်။သူကအချိန်နာယူနေရအတိအကျညွှန်ပြပြီးတစုံတစ်ယောက်ကိုချင်းဆူထားတာကြောင့်လာရောက်ပြီးစောင့်စားနေရခြင်းဖြစ်တယ်။အဲ့ဒီလူရဲ့စောင့်စားနေခြင်းကလွန်စွာအရေးကြီးတဲ့လုပ်ရက်တစ်ခုဖြစ်တယ်။ဘာကြောင့်လဲဆိုတော့ဒီစောင့်စားမှုရဲ့နောက်မှာဖြစ်ပေါ်လာလက်တန်းတဲ့ဖြစ်စဉ်တွေမှာလူမျိုးကြီးတစ်မျိုးတိုင်းပြည်ကြီးတစ်ပြည်ရဲ့ကံကြမ္မာကိုပြောင်းတည်ပြောင်းပြန်လဲသွားစေမှာဖြစ်တာကြောင့်ပဲဖြစ်တယ်။ဘာကြောင့်လဲဆိုတော့အဲ့ဒီလူကသူနေထိုင်တဲ့ကဘာဦးကြောက်တုံးတို့ထက်အင်းရေကြီးတယ်။အဲ့ဒီလူရဲ့မျက်နှာကကြောက်တုံးတို့ထက်မှားကြော်တယ်။အဲ့ဒီလူရဲ့စိတ်ဓာတ်ကအဲ့ဒီကြောက်တုံးထက်ခိုင်ခန့်နေ။အဲ့ဒီလူရဲ့အနမေကကြောက်တုံးမှာရေထိုးအပ်တဲ့ကပီးကြောက်စာထက်အတွန့်ရှည်မှဖြစ်တယ်။အဲ့ဒီလူကတော့တမိုင်းဝင်ကြောက်စာအချို့တို့မှာဘယင်အနိရုဒ္ဓဒေဝဆိုပြီးတော့၎င်း၊ဘယင်အနောယထာဆိုပြီး၎င်းရေထိုးမှတ်တမ်းတင်ခြင်းခံရတဲ့တံပတိပါရဲ့တမိုင်းကိုဖန်တီးတဲ့တံပတီပါမှာမှီကျင်းနေထိုင်ကြကုန်တဲ့လူအပေါင်းရဲ့ဘဝကံကြမ္မာကိုချဲလဲပန်တီးနိုင်တဲ့အရှင်သခင်ဘဝရှင်မင်းတရားကြီးတူဖြစ်တာကြောင့်ပဲဖြစ်တယ်။အဲ့ဒီအချိန်မှာသူရှိရာကိုမြင်းနစီကစုံဆိုင်မီရောက်လာတယ်။အဲ့ဒီလူရဲ့အနီးကိုမြင်းတွေရောက်လာတဲ့အခါမြင်းစီသမားနှစ်ဦးကလွှာကနေလွှာကနေကုန်ဆင်းလိုက်ကြပြီးအဲ့ဒီလူရှိရာကိုပြေးလာပြီးတော့အဲ့ဒီလူရဲ့ရှေ့တက်တဲ့မြေပြင်မှာလာရောက်ပြီးဒုတစ်ဖက်စီမြေမှာချပြီးတော့ဥညွတ်အယုတ်သေးပေးလိုက်ကြတယ်။မေမင်းတို့ရောက်လာကြပြီကိုလို့အနောယထာကပြောလေတယ်။မှန်ပါတယ်အရှင်ဆိုပြီးပြန်ပြီးဖြေလိုက်တယ်အဲ့ဒီမြင်းစီသမားနှစ်ဦးကမိမသားတွေဖြစ်ကြတယ်အသက်အရွယ်အပြည့်လဲ38နှစ်အရွယ်ကသာရှိကြသေးတယ်စီတော်မေမင်းလို့အနောယထာကခေါ်လိုက်တယ်ရှိကြံပင်တင်မေမင်းဆိုပြီးအနောယထာကခေါ်လိုက်ပြန်တယ်ရှိအဲ့ဒီမိန်းကလေးနှစ်ဦးရဲ့နာမည်မှာစီတော်နဲ့ကြံပင်တင်ဖြစ်တယ်စီတော်နဲ့ကြံပင်တင်ကအနောယထာတီထောင်ထားတဲ့တံပတီပါတက်မတော်ရဲ့ပြစမတက်ဆွေမှာပါတဲ့စစ်မှုထံစစ်သူကလေးတွေဖြစ်ကြတယ်။အဲ့ဒီပြစမတက်ဆွေကိုအနော်ရထားရဲ့အာအကိုရဆုံးသောပုံမူကြီးကျက်စစ်သားကစီမံအုပ်ချုပ်ရတယ်။အဲ့ဒီတက်ဆွေရဲ့အလုတ်ကရန်သူနယ်မြေမှာတချို့လောက်ရတယ်။ရန်သူရဲ့စစ်ရေးနိုင်ငံရေးလူမှုရေးသတင်းတွေကိုထောက်လန်းရတယ်။အဲ့ဒီထောက်လန်းရေးတက်ဆွေကိုပြစမတက်ဆွေလို့ခေါ်ပါတယ်။ဘာကြောင့်လဲဆိုတော့စင်တက်မြင့်တက်ရထားတက်ခြေတဲ့တက်ဆိုပြီးစစ်အင်္ဂါ၄ပါးကိုကြော်ပြီး၅ခုမြောက်ဖြစ်တဲ့စစ်အင်္ဂါဖြစ်တဲ့တက်ဆွေကိုငါကုမြောက်တက်သို့မဟုတ်ပြစ္စမတက်ဆိုပြီးခေါ်ဝေါ်ကြတာကြောင့်ဖြစ်တယ်။အနော်ရထာကဒီတံပဒီပါရဲ့ဘယင်ဖြစ်တယ်။အဲ့လိုပဲတံပဒီပါတက်မတော်ရဲ့စစ်ဦးစီးချုပ်ဒိနာပတိလည်းဖြစ်တယ်။စီတော်နဲ့ကြံပင်တင်တို့လိုစစ်သူစစ်သားတွေကလည်းအနော်ရထာနဲ့ရင်းရင်းနှီးနှီးပြောဆိုခွင့်ရတဲ့အခါထီတုံနန်းတော်စကားမျိုးနဲ့ပြောဆိုခြင်းမပြုကြဘူး။စစ်တုံတက်တုံစကားမျိုးနဲ့သာပြောဆိုကြတယ်။ဘယင်အနော်ရထာကမေမင်းကြံပင်တင်လို့ခေါ်လိုက်ရင်ကြံပင်တင်အနေနဲ့ထီတုံနန်းတော်အတိုင်းပြန်လည်ပြီးဖြေဆိုရရင်တော့ဘုန်းတော်ကြောင့်ရွှေပွားတော်မြတ်အောင်အခါစားရောက်လျက်ရှိကြောင်းမှဖျားလို့တောင်ဖြေရပြီမယ်အခုတော့ကြံပင်တင်ရောစီတော်ပါရှိလို့တလုံးထဲတော့ပြန်ပြီးထူးလိုက်ခြင်းမှာစေထုံးဆန်အရာပြန်ပြီးထူးလိုက်ခြင်းဖြစ်တယ်မင်းမင်းတို့တက်တာဆိုပြီးအနော်ရထာကအမိတ်ပေးလိုက်တယ်စစ်သူကြီးနှစ်ဦးကငုံမိထားတဲ့ခေါင်းတွေကိုပြိုင်တူမော့လိုက်ကြတယ်ပြိုင်တူဇက်ကနေထလိုက်ကြတယ်ညာလက်သေးကိုကြက်ကြက်ပအောင်ပြိုင်တူဆုပ်လိုက်တယ်လက်မောင်းတွေကိုပြိုင်တူကွေးလိုက်ကြတယ်သူတို့ကစစ်ထုံးစံအရာအလေးပြုလိုက်ခြင်းဖြစ်တယ်။အဲဒီနောက်ပြိုင်သူနောက်တလန်းစီဆုံးလိုက်ကြတယ်။ပြီးတော့မြေပြင်ပေါ်မှာတက်တောင်တက်တာတင်းမြင်ခွေပြီးထိုင်လိုက်ကြတယ်။အခုချိန်မှာတက်မတော်ရဲ့အကြီးဆုံးစစ်ဦးစီးချုပ်နဲ့
这么容易的手套了也是都给你们好家了呗。怕给你的米瑞片多家了呗。哦呗的名额了。所以俺要查个见他抓过来的。怕给所以俺带了两个礼物呢便秘出家了。明天我好你站把地把面积有吃呀没。地面妈妹地面妈呢地也给我倒闭路片的家呀啦。地面有妈妈吃的多。地也帮 AB 地也拿啥的亏着的。地啥没的路片啊没。地道哦呗的名额了。地面有八路呀没嘞。俺要查个先别留了过先别别闹。便秘没个臭病屁股拿水你的。地面有吃呀吧没怕给。不然俺要查个病来的。哎呀地面有钱地面帮忙周末周末。啊就表嘞地面都没打入了吃呀嘛不。哎呀得命也都。地面都没打入不露露啊嘛嘞。不然俺要查个都表表露的张亚瑞个表表比较没变的。啊屁股上面的。地面都地面打入吃呀吧没怕给。十多人的五个端了刷便秘屁来变的。不然俺要查个张亚得这个表表变的。地面的地路的有钱啊得送也呀没。露哎得给我得送家呀没。不然俺要查个俺的这个过也来变的。每个人的五眼面那个烂米给开来的。每个人的五啊看马瑞他的查瑞个他应该的水头来家的。他有瑞个人的朋友直接把奥手改来家的。他五种的个明明的眼睛我妈对他的他五瑞个明明的把他上头差别他的个送了眼那片的。不然我也查个今天算不用来的。切回的名额的。这类都让他的别种家的个。对面的第六人一转第六的也让后边。这朋友都能追来哟。但也叫我也了不然我也查个啊屁股上你的。但也把你了虽然你这边的啊偏度偏来家的。但明年了这朋友都哪有在线哟哪有也叫我们了。不然我也查个啊屁股拿顺来偏的。哪有也把你虽然你这边的啊偏度偏来家偏的。但明年了地面的地路的一段没没弄嘛也都也路的。所以不然我也查个表来呀虽然你这边的那个怕给。地面的地路的一段，俺都对的，俺都对的，俺都哪有错的路？偏都偏来家的，不然我也查也没那个。上班的拉妹子那组，被地瑞偏为了表扬单的。但明儿路，妹妹那也偏，俺也那老硬哦，不看把比账，俺也那老带不住伢的。明看的，娘抱着黑边路，都对眼里边。地面的地路的，俺吃的，俺吃的面的，俺吃的路的，吃的妹妹的路，俺都没吃白，谁把么嘞？我大约几妹妹，我也有高车嘛。对面那边塞住的，来票奥兰格里人嘛，或者坐地的坐幺零加边。我不然压住我们边，不然阿娜我们边你也没钱嘛，好不出啦。我高高地板的，大家吃得明哎。妹妹都怕给我拿来加餐了，我和阿娜我们买不。特别的，我和阿娜被着妈妈送，我们吃的阿娜我们送不出来这个。阿谢奶奶，西里奥美女的路没听见我啦，地面那地路的一段。爷爷单位有内部一转，阿娜也有低烧药没，阿爹阿爹到周站墓里，边上公路墓里，地面的地路里一转，土壤被破，阿娜得过土壤药没，地面的地路里爷爷没亲吻，爷爷单位没有温度的呀，我和阿娜没走路，阿别正好站家里没，查瑞我给有三年路没撇步，我也阿娜地面一转，阿娜得转多车药没，比如地面的地路里一转，上辈绝话的，以前的战败地把南安老弟弟土壤被给药没。哪个嘛占巴地巴别种也没绝望的也没隆重也没哪个个三五六名鬼路梦完以为你的一样不好不今年别打的一样别的占巴地巴也哪个还来搞呢看看呢我爸问妹妹的爸问地面嘛你的路里也哪个还来搞呢看看呢哪个说了谁故意也不好不阿库阿如阿巴瑞龙的来说了哪个嘛阿如巴别咋么来说来撇呗阿库阿如地面的地路里一转刚好龙的家的大家哪个地面？哪个地路？哪个牛肉里？某家干锅干鸭没？哪个熟了？都是外边什么好不？牛肉边是撇的，哪个锅牛肉白呢？俺那查个，俺的娘妈是干锅下边来的，老宋表来的，哪个锅牛肉白呢？熟的是干的个，俺奶奶面在端的，俺的大妈儿子在扒的，小姐在对扒的，辛苦母的来扒的，俺老辈阿妈女来扒了撇的，虽然呢这边等我也叫妈。这对每年不离的差多嘞，哎，那不然我也查个，咱把地把也面貌真的样，都那不没有等有嘛片没，哎，你等有的送上个嘛，妹妹侬你要个阿弟家呗，查查呗，不好多着呗，我让嘛妹妹侬也送上母嘞，妹妹侬也是的哪里哦，他妈还叫啥哩嘛，没条件路也嘛不好不，他妈还没得，毛公没问没，妹妹个里头送啥家呀没，阿大嘴送家呀没，
แต่ไม่เจ้าสาวเรามากระบี่ทั่วมาแข่งยาไปไหมงานยังนั่งลงตาเจ้าสาวมาหรอแม่ไม่รู้ยังมีเรื่องกระบี่ทั่วไปได้ปะแม่ไม่รู้ยังเอาอะไรไปใส่ทั่วไปได้ปะไปยังน้อยจะทักก็มีมาใส่ท่าเรือจ้าก็สวยหน่อยอยู่ไรเจ้ไอ้ดำมีจีบออกมาแต่อู้เนี่ยเชื่อเป็นมีบางสวยแบบยังสักการ์เปลี่ยนเนี่ยฮอร่าจะไปจีบปะจังไปสู้ฮอร์รี่จ้างตัวหรอเอาตาไปกูยังไม่เอลี่ยันนี่เชื่อไปกูทั่วไรเสร็จจังเอลี่ยันนี่เสร็จตัวเองมากูจ้า
ไอ้มีเนี่ยไอ้รีบยังงานรถเล็กกูจะเอาลูกผู้แม่เมนูเนี่ยกูจะเอาเงินไปยามาพี่เจแม่เมนูเนี่ยจะเอาเงินเจจ้าแม่เมนูเนี่ยเอาเงินจีบถูกจ้าอันนี้ทายสักการ์ยาตัวนั้นจะเป็นเนี่ยสีร้อนเนี่ยจะเป็นเด้งอ่ะเอาเงินจีบถูกไหมไปยังน้อยทากันถ้ากูมีมาใส่เพียงเนี่ยจะบ้าจีบไปทำไมอ่ะแม่เมนูเยี่ยจ้ามาพี่เจแม่เมนูเยี่ยทำไมอ่ะเลยแม่เมนูบ้าตาเยี่ยจ้ามาพี่เจอันนี้มาส่งเยี่ยจ้าไปยังน้อยทากันสักการ์ก
จ้วยจ่อไล่จ่าเลยอะไรค่ะเป็นยังน้อยยะท่ากันกางเกงกันเลยแทนแทนตาหนีเลยลามิโก้มอจีไปแล้วแต่กางเกงกงน้องเมย์เมย์ไม่รู้ที่อะไรไปป้าจ่าอยากจ่าเนี่ยเจ้าบ้านเราสุดเลยอยากกูเจ้าเมย์อายุมันจะมาเช่นแต่กางเกงพ่อมาไม่ฮับบุยูจะกางเกงเปลี่ยนไปก็ยังมอสีเป็นจีมาขี้เดือดอารมณ์ยูจะกางเพื่อนเอาสั่งจ่ายอะไรเมย์อะไรยังมอสีเป็นเอามามอจ่อเปย์เปล่าเนี่ยแต่ยี่สานสิเลย อะไรใส่มางานเนี่ยตัดจุยเรื่องราวชีเดลูจิตยาวสายเนี่ยเจ้าตัวเอาไม่ยาเอาเอ้าเรื่องเวมีเล่าเป็นยาวตัวยาเลยไหมตัวงานเนี่ยตัวเต่าไปตัวพิสมันจะสวยอ่ะเมียวบีปวดท้องเลยเท่าไรยี่จะตาจอดยาวเพียดเลยตัวไหนไม่อ่ะงั้นไม่ให้ลูกขอเลยเมย์เมนูเท่าไรยี่นี่เนี่ยสกับเบียวเลยแล้วยี่ประกาศติงยี่จานเนี่ยแทบจะไม่สกับเบียวบ้างเมย์เมนูขี้มาตัวขอตัวบ้างเมย์เมนูอ่ะขี้ที่ชาวลงยอมยอมยอมจ้าวมาเมย์มาหัวละเมย์เม
ten tang ada ilu leme. Meme nuah kaje de tercen de geliru pih tayu sahing. Tuah tan luang kami, bodo nabi de, pagi ilu leme. Tu ye cuan jenjo luka, luda cien pih de. Tu ye cuci agam ne ya, nolong cien pih de. Tu ye mami asong tabo a, di media di luar itu de. Ge, meme nu, terjah bilo, tamai uji jalo. Aulan jiru, mien mahzah lentu jalo lo. Bayi nuah taka biolai do. สิ่งนี้จะเป็นดังท่านยากาท่าบีและที่เรื่องสูเลียและมาวันนี้ก็เกิดไปแล้วตัวเย่เสื้ออุ้งซีจ๊อบไปยังน้อยท่ากูอันนี้เรื่องก็พิจารณาเลยไปยังน้อยท่ากูนั่นเองตัวก็พยายามอันนี้ยังพิจารณาตัวนั่นอุกาไม่รู้บอกกูลากันเองจะไล่จ่ายไปยังน้อยท่ากูนั่นเองไม่บอกกูลากันเองจะไล่ไปพิจารณาไปยังน้อยท่ากูถ้ากูจะเองกันเองสวยทุกการยาวไปเอาไปจ่ายออนไลน์เองอนาคตกูสิ่งนี้จะเป็นดัง ถ้าเรื่องสวยทบิการเงาไปแล้วงานรูปไปเนี่ยลูกพี่ดูเอาเหตุเจ้าจ่อในใจดีเลยอะไรใช่ไหมจำบ้าที่บ้านมีอุดรีสิจะเย็ดกันก็ไอ้ลูเรียกว่าสวยผิวเรียมุกตีเนี่ยเป็นอาเปติเอล่าเจ้าลองสวยจงจูไล่เลยอะไรใจเย็ดจงตาเนี่ยจูน่ากัดจำบ้าที่บ้านนั่งเงาเย่การจะมาโกพันดีจามีลาบ้าชอมอร์เรมิงเกลินเอาก็ส่งสายตัวเรียมีข้อตันริกาเย่ก็ว่าชาวงานเนี่ยจะเส้นเอียวเรียมีจุงอ่อนละก็เอียวเรียมีจุงอ่อนเนี่ยจะเส้น มหาธรรมดียากรละก็มหาธรรมดียากรนี่จะเส้นสัจจะเวลาจะคู่กันละก็แต่จริงยังแค่ตัวลีจงเนาะยังไม่ใช่เป็นจีเอาการเงินไม่จริงสิ่งนี้จะเป็นแต่โนก้าอายุมันจะแค่จะเวลาไม่รู้กาสิโกยาวแค่จ่าเลยอายุมันจะดีอาจจะไม่รู้กามาไม่พูดได้ไหมไม่รู้กาเป็นแบบสิเราจะจีมาเลยยังไม่ใช่เป็นจีเอามามองผิวจ่าเลยยังในสายเนี่ยเป็นมีผิวยังในสายเนี่ยเสียจ่าเลยอะไรเป็นมีผิวยังในสายเนี่ยก็เป็นยาวดีกว่านั่นสิมึงไม่เลยสามี สาดไปในเพื่อนผิวเบจจ์เดมองผิวจอยาวในสายนุ่มมาเลยตัวยาวชาวในมองผิวจอโก้สาตาผัวจ้าเชนุ่ยก็ไม่เลยเดเชนุ่ยมาแล้วแต่มาอยู่ชาวเน่แต่มาอยู่สูโก้แค่ไปเลยเดแต่เจ้าเชนุ่ยตัวยาวตัวเล็กพอพันพันจุดอย่างตาเน่เส้นชิ้นชิ้นยันเจ้าเชนุ่ยผิวเดตัวอะไรจะสาบมีอะไรตัวลูกกลางเลยเดรสอนคู่กับวามนี่ยัยลูรุ่ยตัวมาเจ้าช่วยช่วยยืนเส้นชัวร์ละจ้าเดอะไรยี่กูแต่ยี่ลูกคอยเดอะไรแต่ยี่ไม่เจ้าขนาดช่วย ลูกอ่ะแต่มีเรื่องนี้ทายาทขึ้นมาเลยอะไรเจ้าสาบยองดามก็ตัวยี่กูเลยไม่ทั่วเสียหมดจ้าลูกเรียกมึงกูแล้วก็เป๊กูแล้วก็อันนี้เจ้ามาเจ้าขนาดสาดเอาอย่าไปเลยแต่เจ้ามึงเนี่ยไปก็ตัวยี่เอ๋สาบเฉลี่ยเลยอะไรกูจะเอาอยู่ไปอ่ะเบี้ยมีแต่บอกสาดเอาจ่าเลยคาริโกมึงเบ๊ตัวยี่จ่าเลยด้วยสาบไปเขาว่าจ่าเลยเจ้าเราไม่เอาเบี้ยมาหาสิเลยยังมึงใช่เป็นจีเอามามึงเบ๊ตัวยี่จ่าใส่เนี่ยมีอาเปียสิ
င်
มีนุ่ยบอกกันนี่ลูกกันนี่ลูกกันนี่เส้นลายจ้าเลยอะไรเช่นมาเมียนซ่ายาวเนี่ยสั่งงาตั้งเงี้ยกันเลยก็เปลี่ยนวิถีลาบีโร่เมียนซ่าจูเรโก้ตั้งอยู่ไหนเลยสี่ร้อยเจ็ดเป็นเด็กนกก็ตัวใหญ่เมียนซ่าจูเรโก้ตั้งเงี้ยเล็กเท่ากูอะไรเลยตั้งเงี้ยลีอาเมียนุ่ยก็สวยตัวบีโร่ชีไรมาชีชาเลยเจ้บีโร่เมียนุ่ยอยากจะกูลงมาท่านนี่เดี๋ยวจูเรโก้จีบีเอาไว้จ้าจีเนี่ยปวดใจนี่เดไอ้หน้ามาเมียนุ่ยก็ส
ตัวว่ากูเพียงจีบีเวซานเนจีซากูมีโนอัตเตอร์พยาลูกพยาบีพยังไล่ลีเดเวซากูเวลูกคอบีจีซากูเจลูกคอเลยเวเนจีกูพยาบีเป็นโนเวลูเลมะคอเจลูเลมะคออัตเตอร์พยาลูกคอยาเลยสีดอนเนจับเป็นเด้งอ่ะยังมั่วสิจีเป็กกูชอบตัวใจเย่ตีซาไซเนกูแค่จีตัวใจเลยไซนั่นลูลูเลพี่เนบีพี่เต้ อาตาลีเซอเอเย่เข็นโจโจลูจิเดียวกับมูซานี่เดียววันนี้กูเอพันยี่ไล่เลี้ยงเทปินี่ลากูจุยอะไรไอ้ลูจิกาเอพันยี่เทปินี่มาเล่ามาแกงงาเช่าลาเร่ไม่มึงเงินนักอุกูแต่ฉันแล้วมีจีลาเจไอ้ลูจิเนี่ยเซไม่มึงเงินนักอุอันน่ะอันนี้เงี้ยตานอยู่เร่ไม่มึงเงี้ยกาแล้วตีเรกูสอบไปแล้วมาเทียนที่พี่ลาเจไอ้ลูจิกาเช้าเช้ามาเนี่ยกูกลายมีพี่ลาเจไอ้เรื่องเช้ามาไปไอ้ไม่มึงเงี้ยกาไปแล้วยูเนี่ยเล็กเล็กกูปูชายมาค
ก็สิ่งหลอกหลอกจ้าลาลูไม่เลยเดไม่เอาปูใช้สิ่งหลาลาป้าไม่เอาจะน้องมาลูเนี่ยจู่ขอตัวไม่ลุมมาเลยเจ้สบายสิ่งหลอกก็เปลี่ยนไปเลยจ้าอะไรกันจู่ๆลูกก็อันนี้ไงจู่ไปตัวลีรอเลยเป้าตัวไม่สุราเปล่าเปล่าเลยแม่ไม่นอนหน้าอู่ใช้ก็หลอกหลอกเดสุราเจ้าก็ไม่รู้ยังจีอะไรกาล่าสักก็จู่ยังนี่ฮะพ่อว่าบิดาเนี่ยไม่รู้ยังเลยเจ้าอยู่น้องก็มาตัวบ้านเลยน่าขยันเป้ากามาโรอะไรลูกพี่มีเปล่าเปล่า แกจะโดนลูจิกาไม่เหมือนเดอโก้แกแค่ไล่ลีเดอะไรก็จะเป็นตังอ่ะถ้าแกเลือกไล่จ้าลูกพี่อย่างอภิเนาะจะตั้งกายพี่จะไม่เชื่อไม่เอาไว้สั่งจีบอ่ะไอ้ลูกพี่เลยจะสกัดส่งนั่นเองเดียวกันเนี่ยแกจะโดนลูจิกาจะเป็นตังยังไม่น่ากลัวแล้วพี่ยังใช้ไล่จ้าจะเป็นตังก็ไม่ชอบไหมไอ้ลูจีเนี่ยจะก็คงไม่เชื่อเนี่ยแกไล่จ้าไม่มีอะไรมาที่เป็นไหมไอ้ลูจีหันจะพี่ตัวเลยไอ้ลูกก็สีรอก้าไอ้ลูจีจะก้าวขึ้นกว่
ลูจิก้าเชี่ยกายาเลกายามาพี่จังดูเขาลูกบ่บ้าสัวจ้าเลยจ้าเลี้ยงจ้าเจ้ไอ้ลูจิก้าโจโพโจพ่อแต่บ้าตีบ้าตาลูเปลี่ยนมีออนไลน์เจ้สิรอนในจำเป็นแต่โนมาสั่นละไปรอใต้ไข่พ่อยี่เวทาร์เลเลจิโกเปลี่ยนมีอยู่แต่ไหนเลยไอ้ลูกค้าเข็นโจโจลูจิก้าสิรอนในจำเป็นแต่โนอันนี้อยู่เปลี่ยนเช่าลาไปอ๋อแต่เขาเนี่ยตะกายาไปเช่ามาไม่มีโนเยลูเปลี่ยนไหนเลยไอ้นางสิรอนในจำเป็นแต่โนก้าท้าวจ้าสัวสวยมากเว
จะมาดูเนี่ยอย่างเอ๋ป้าเอ๋ตัวหน้าผมมีอยู่ตัวยามีไอ้หมาสามยองเนี่ยบีเสด็จเรนเร็วเท่าไรยามีปีรอพี่เจ้าหนี้เนี่ยอุ้ยเจ้าสิวแต่เรียนเปลี่ยนผู้เปียมาลูจำเป็นต้องก้าวโจโจเปลี่ยนอะไรเลยเขาเยล่าแม่เมนูเอ๋พี่สามารถช่วยใจเอ๋แต่มุ่งเจ้าจะเสด็จสิวเปลี่ยนผู้ยามมาไม่เข้าผู้ละสบีป้าเงี้ยไม่ก้าวเปลี่ยนมีมีอะไรเจ้มาเข้าผู้ป้าเงี้ยเอ๋จะน้องมาดูตัวยามกูอุ้ยเจ้าตีหน้าไปดีกูแ
边，乌鸡叫过来啊，怎么路都要修？但是你那啥对人年纪，老爷没老年纪啊，来来老爷们好不？大长，阿里介绍是谁的阿奶奶？乌鸡叫过来干啥的？阿里是谁哟？乌鸡叫个，妹妹姐嘛，俺俩都是谁路那没被查的？阿里是谁？请你把这边嘛，都那不没有，别把打开边。是生意姐姐是女伢妹，阿里是生意咯，棉花棉是生意咯，乌鸡叫个那没被查的，棉花棉是生意啊。妹妹姐嘛是生意一包，龙王没空你的，妹妹姐嘛是生意二面嘛，棉花棉是生意生女伢妹嘛好啦，说不定是老家表来的的。阿里看个没个，阿哥妹妹都表来了，阿妈没把路，大家也家内的拉路没来呀，是老家，听没怕，听介绍，周周在这楼下来介绍些的，大家就弄马路你的。得地来嘛偏来，得家也来嘛偏来。说比偏没偏来哩嘞，得上这口头张牙转，小姐姐不得把都过，偷看表叔干净哦。得地路口嘞，妹妹过来偷看表叔经过，得家也路口嘞。大家是了个，妹妹过来你奶奶地铁表也没事，啊，查到偷看都来偏也没事个张。得地要得家也把偏也没事喽，表叔来钱撇的，阿里看个没个，来玩的拍个转转机不来哩嘞。阿里呢？妹妹俺那乌烟面那个细细进来，比咯，俺没个。弟妹妹妹喏，这老细进喏，
ปงวัวที่ยาเลยตัวตัวไปจ้าสิเจนอปักกูที่ยาเลยปงสุดาอันนี้ส่งอาชีพนัดเอาสิยาเลยปักสุดาอาชีพจะเอาทำมาจ่อยเอาอะคุณแม่เมนูสักก้าปงเลยมาจ้าไปเลยมั้ยปงมาหอบปั้มหอบปลาลูกเปล่าเลยยาจำเป็นติงฮะที่แม่พามีจะนอนมาดูสักก้าอย่างไรเขี้ยบ้างไม่ยอมเลยไม่ได้ยังไม่ชิลรับบ่สิแรงขี้มาเลี้ยตัวลูกเมียตามหมดเจนเจนเลยมาเจอแม่ยี่เลยจ้าเจนเลยจ้าเลยอะไรก้าวเลยอะคุณฮาร์โรอะพามีสักก้า ตั้งมาจริงยิ่งไม่จ้าพี่นี่อยากรู้เปล่าเลยเลยอะไรข้างกันไม่ก็ไม่เมนูคิดกันเลยไม่เคยรู้สักครั้งเปล่าปฏิชาวกับเจ้าจะพาไปทางสวีเปล่าเลยเลยชาวสุรากะปัจจัยอาจจะมีก็ขอเลยอะไรปัจจัยอาจจะเป็นก็ปฏิเสธจ้าเนี่ยมีสิ่งเนี่ยมีนายไปไม่เลยก็อยู่รู้ไม่ยานายมีที่พี่มีก็ปฏิเสธชาวกันรู้เปล่าเลยสิจ้าเลยอะไรรู้ไหมน้าพี่จ้าอยากไปไม่เลยช่วงจีบก็แค่เด็กสักครั้งก็ปฏิเสธชาวกันรู้เปล่าเลยการละจ้าเลยก็ ปลิซี่เช่าเช่าลูเปียงเลยตัวลีรอเลยอะไรก็สิ่งเดียวกันอาพ่อไม่ได้ว่าละเต้าเสียคนนั้นมาเยี่ยชายาตลอดไปเต้าเสียนากงน้องไม่ยี่ยายามาไม่เข้าไปไอ้ลูกเต้าเสียยิ้มยาสกายเลยจะนอนมาหลอกเชื่อมาเพียงนั้นใช่ไหมล่ะไม่ไล่ปุ๊ละแต่คนในผีลูเปียงเลยดีๆอันนี้ก็ไม่ก็แล้วแต่พ่อจะจ่วยจีบปุ่นในพี่นี่ไม่มาไล่ลูกเราไปเพียงเลยไม่เมนูเย่ไล่ยามาปุ๊สบีก็ไม่ก็เปียบีมาคู่มาแข่งเปียงเลยดีๆแต่แกลูไม่มีอันนี้
ไม่มีเรื่องอะไรจะยืดจีเรื่อยว่าเช้าก็เพื่อนเบี้ยวแก่บีมาไม่มีเรื่องอะไรจะมาไล่ป่าตัวกูที่ตะชูมาไม่มาช่วยเรื่องอุกาเสียงตอนท้าเกลี่ยมามาเข้าไปตัวอุกาอภิบาลน่าไปตัวมาตาพี่เจที่เช้าก็ตีแรงกันไม่กันมาไล่ลูกเป๋พี่มาเล่นลูกเบี้ยวบีมาคุ้มมาแข่งเบี้ยวไล่เจพี่เจไอ้หน้าตัวต้องอุกา เจ้าบ้านเมียก็ช่วยขวานลากเจ้าลีเดียวเบี้ยงก็ยาวด้านในต้นอุดังเมียต้องสิ่งก็กระส่งสามีตัวเจ้าลีโร่เลยนาเกะจำป้าที่ป้าจำพี่เนี่ยไอ้จำพี่มาไม่เจนในทางเจ้ากูเนี่ยลูกตาลูกเอกจะมาโก้เปียงเล็บพี่เสมาที่ลูกตาโตโตมาโฮพี่เลี้ยงโตโตมาโฮแต่ชัวโตก็ส่งสามีสิ่งตัวเรียกว่าตันริกาอันนั้นก็ตัวหน้าผมมีเอกจะมาโก้ใช่สิอีโลใช่อีโล